తప్పించుకున్న దాఖలాలు మనకు కనిపిస్తుండలేదు. కొంతమంది కార్లలో తమ ఊళ్లకు బయలుదేరుతుండగా మిగిలిన వాళ్ళు ఇలా రైల్వే స్టేషన్ లో బస్ స్టాండ్స్ లో ఎలా కిక్కిరిసిపోయి ఉన్నారో మనం చూస్తున్నాం. కనీసం నడవడానికి కూడా వీలు లేనంత రద్దీ సికింద్రాబాద్ రైల్వే స్టేషన్ లో కనిపిస్తోంది. గుంపులు గుంపులుగా ఎగబడుతున్నారు జనం. ఒకవైపు మాస్క్ లేకపోతే ఫైన్ వేస్తామని అధికారులు చెప్తున్నప్పటికీ చాలా మంది మనం చూస్తున్న ఈ దృశ్యాల్లో కూడా కొంతమంది మాస్క్ లేకుండానే కనిపిస్తున్నారు. ఒకవేళ మాస్క్లు పెట్టుకున్నా అవి ప్రాపర్ గా పెట్టుకోవడం లేదు. పిల్లలతో కలిసి వెళ్తున్నారు, వృద్ధులతో కలిసి వెళ్తున్నారు, కానీ ఎలాంటి జాగ్రత్తలు తీసుకుంటున్న దాఖలాలు మాత్రం కనబడలేదు.